สวัสดีค่ะ ป้าเดือนสิมาหั่นผัดถั่วลันเตาเนาะค่ะเนาะ ใส่ข้าวโพดอ่อน อันนี้เอาหมูลงไปคั่วให้มันสุก หมูเข้าไปคั่วให้มันสุกเนาะค่ะเนาะ นี่ข้าวโพดอ่อนป้าเดือนเตรียมไว้ นี่ซอสซีอิ๊วขาวกับอันน้ำมันหอยเนาะค่ะเนาะ ก็มีน้ำตาลผสมนำ นี่ป้าเดือนก็สิเอาลงเข้าไปผัดเนาะค่ะเนาะ นี่ป้าเดือนก็ใส่รวมกันไปเบิด มันจั่งค่อยกลมกล่อมเนาะค่ะ บ่ต้องใส่ทีละครั้ง ใส่น้ำตาล ใส่ซีอิ๊วขาว แล้วก็ใส่น้ำมันหอยนำ หยอดน้ำจักหน่อย ปิดฝาไว้จักหน่อยเนาะค่ะเนาะ นี่ก็สุกแล้วค่ะ เตรียมเสิร์ฟใส่จานเนาะค่ะเนาะ ส่ำนี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดทุกคน อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ขอบคุณเด้อค่ะ เพื่อนใหม่เพื่อนเก่า มากดไลค์กดแชร์ให้ป้าเดือน กดติดตามเด้อค่ะเด้อ ขอบคุณหลายๆ ขอบคุณทุกกำลังแรงใจ ให้ร่ำๆ รวยๆ เบิดทุกคนเด้อค่ะเด้อ ปราศจากโรคภัยไข้เจ็บ ขอบคุณค่ะ